บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ในมื้อนี้ ผู้ข้าพาลูกค้ามาส่ง เอาเครื่องดูดน้ำมาดูดน้ำใส่ไฮ่ใส่นาในมื้อนี้ นาบ้านโคกสะอาดนี่ ฝนบ่ตกเฮิงแล้วพี่น้องมื้อนี้ นาหว่าน นาหว่านเด้ ฝนบ่ตกเฮิงแล้ว ก็เลยเอาเครื่องมาดูดใส่นา เนื่องจากนาหว่านนี่ฝนบ่ตกเฮิงแล้ว ย่านหญ้าขึ้น อันเทือนผู้ข้าเลยสั่งให้มาเอาเครื่องดูดน้ำมาดูด บริเวณนาบ้านโคกสะอาด เส้นทางผาแด่นเต่างอยแล้ว เนื่องจากข้าวก็คักพอสมควรแล้ว ข้าวนาหว่าน พอปานตะกร้ารถพี่น้องผมแล้วก็ได้ แต่ด้านนี้เพิ่นบ่ค่อยออก น้ำท่วม น้ำท่วม ไฮ่ฮ้องน้ำท่วมแล้วเลยบ่ค่อยออก บี้เคิบนี่มันยากอีกแล้วผม นอกจากอันฝนบ่ตกก็เลยบี้เคิบ นาหว่านปีนี้ก็คักอยู่ได้เบิ่งแล้วก็ได้ ก็คักพอสมควรอยู่ มื้อนี้ได้เอาเครื่องมาดูดน้ำใส่ไฮ่ใส่นา บ่ดูดก็บ่ได้ได้ มันหญ้ามันสิป่งดูแล้ว จักสองมื้อจักสิพอจะบ่ได้น้ำนี่ก็ดี คือว่าสระนี่อาจสิแห้งปะก็บ่จักได้ สงสัย สงสัย ถ้ามันแห้งก็กินปลาพร้อมพี่น้อง มาเด้อ บ่กินปลาเด้อ น้ำแห้งก็ได้นี่ น้ำแห้งก็บ่กินปลาเดียวเด้อ บ่กินปลาเผาพี่น้อง มันแห้งกินปลาเผาแล้ว เพราะว่าปลาก็ใหญ่เด้ ปลาใหญ่เด้ เพราะว่าปลูกอันปล่อยปลามา 4-5 ปีแล้วเด้ แต่บ่ได้กินนั่นดี บ่ได้ตึกปานใด อันสระปลา ปล่อยทั้งปลาในทั้งปลานิล ปลาตะเพียน แต่ปลาตะเพียนนี่ใหญ่ได้แต่ละตัว เลี้ยงไปก็ข้าวก็คักอยู่ได้ ข้าวนี่ก็ได้ คักพอสมควรอยู่ได้ ข้าวนาหว่าน บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย มื้อนี้ตอนแลงพี่น้อง 4 โมงกว่าๆ เด้ 4 โมง 5 โมงได้เอาเครื่องดูดน้ำมาดูดใส่ไฮ่ใส่นา เบิ่งแล้วก็คือสิบ่พอง่ายๆ เบิ่งแล้วนี่ สิดูดจนค่ำแล้วพี่น้อง มันบ่ได้ยากง่ายนะ จนค่ำพุ้นแหละครับ ยาก ใช้ซาเล้งได้แก่มา เครื่องดูดน้ำแล้วก็สายยาง สายยาง เครื่องนี้ก็หลายปีได้ 2-3 ปีแล้ว บ่ได้ดู บ่ได้ติด ว่าง่าย เครื่องก็เก่าได้ เครื่องก็ได้ เดี๋ยวติดได้เฉยได้ เครื่อง เครื่องนี้พร้อมสุดพี่น้องนี่ 3,700 เลยนี่ 3,700 ได้ทั้งสายพร้อมนะ 3,700 บาทเลย เครื่องดูดน้ำพร้อมชุดเลย ใช้งานได้เลย ข้าวเขียวคักได้ แต่ว่ามันแห้ง มันแล้งพี่น้อง มันแห้งห้าว ก็ใส่เครื่องนี่ละ มันสิงาม มันสิบ่เหลืองเงินเครื่องนี่